오늘의 성경 말씀, 오직 여호와를 앙망하는 자는 새 힘을 얻으리니 복수리가 날개치며 올라감 같을 것이요. 시편 40편 31절 말씀에 항상 감사합니다. 주님, 오늘이 가장 젊은 날이오니 활력 있게 하시오며 나이 듦이 꼭 느려지고 무기력해지는 것이 아님을 믿게 하시옵고 새 힘을 얻어 복수리의 날개짓으로 힘차게 하늘로 올라가게 해주옵소서. 예수님의 이름으로 기도드립니다. 아멘. 말씀에 항상 감사합니다. 구독과 좋아요 그리고 알림 설정은 무료입니다.